พี่น้องเอ้ย ฝนมาอีกแล้วพุ่น บ่ออกอะไรก็ได้เนาะ บ่ทันช่ำได้ติ เก็บกู้บ่ทันได้นี่เนาะ รีบเอาขึ้นรถแรก เอิ้นเครื่องน่ะ ให้มันแล้วมันทั่วได้ติ โอ้ยเฮีย มีฝนมาแต่ไสแล้ววะ เว้าบ่ได้ได้บัดมาคราวเดียว เอาพี่น้องเอ้ย มาเปิดภาพเปิดคลิปออกมามื้อนี้กัน ลงไร่เด้อเนาะ รถเครื่องปั่นเพิ่น ลงไร่ก็พากันซุกเอากระทึกหั่นแหละพี่น้องเอ้ย ได้ปั่นข้าวแล้ว โอ้ ปั่นใกล้สิแล้วแหละ เดี๋ยวยังไม่ลงไปเบิ่งเพิ่น เบิ่งตัวก็ผู้พาเฮ็ดอยู่เฮ็ดกินอยู่ อ้าตะ โอ้ ทางนี้ก็ได้ มายืนคอยเบิ่งบ่ดูนะ บ่ มาคอยเบิ่งรถเครื่องปั่นบ่ เออ บ่ จ้าก่อน ทูจ้าก่อนว่าไหม จ้า เลย ลมซับเนาะ ปั่นข้าวรอบแรกพี่น้องเอ้ย ของปีนี้เนาะ ปั่นข้าวนาปีเฮา รอบแรกจักสิได้จักกระสอบแหละ รอถามมาลุ้นมาชมนำกัน ตอนนี้กะเป็นเวลา 11 โมง 40 แล้วป้าลุงเอ้ยเนาะ แต่ตะกี้ว่าถ้ามันแห้งคักก่อน แต่ว่าทางรถเครื่องปั่นเพิ่นว่าลงไร่ ก็เลยให้เพิ่นลงเลยเนาะ เอา ก่อนอื่นกราบทักทายสบายดีเด้อป้าลุงเอ้ยเนาะ สบายดี FC กันเบิดสุขุสุคน เบิดสุหม่องสุบ่อนเนาะ มาให้กำลังใจแม่น้องเตอร์เด้อ มื้อนี้กะมากินข้าวใหม่เด้อป้าลุงเด้อ ปั่นแล้วเนาะ จักสิได้จักสอบแหละ ที่เฮาหามมารวมกันหลายๆรอบหลายๆมื้อหลายๆยามนี่ มันสิได้จักกระสอบกันแท้บาดนี้ มาลุ้นมาเบิ่งนำกัน มันอยากเปียกแน่พี่น้องเอ้ย จนออกงอกก็มี โอ้ยเนาะ เฮามาแล้ว เฮามุกไว้แล้ว มันฝนตกใส่ บางทีมันก็เปียก มันก็ชุ่มแน่ มันก็เลยเฮ็ดให้ข้าวแตกงอกนำเนาะ ตอนนี้ก็กำลังคั่วเป็ดคั่วไก่สู่เพิ่นกินพี่น้องเอ้ยเนาะ เพิ่นมาปั่นข้าว เพิ่นปั่นกะ 20 กระสอบ เพิ่นเอานำอยู่สอบหนึ่งพี่น้องเอ้ยเนาะ เฮาก็ได้อยู่ 19 กระสอบ เพิ่นก็ได้ เฮาได้สอบหนึ่ง เพิ่นได้สอบหนึ่ง เฮาได้ 19 ได้ 20 สอบเด้เนาะ ถ้าลุ้นถ้าชมนำกัน เดี๋ยวรอสักหน่อยก่อนจังลงไปเบิ่งเนาะพี่น้องเอ้ย เดี๋ยวสิพาลงไปเบิ่ง ว่าสิได้น้อยได้หลายส่ำใด แต่ว่านาเฮากะยังเข้ากลางบัดนี้เนาะ แต่เป็นพวกข้าวดอ ข้าวที่เฮาเกี่ยวก่อน ข้าวที่มันสุกก่อนเนาะ เบิดแล้ว ยังเข้ากลางอีกจักหน่อย อีกจักมื้อพุ้นแหละ 4-5 มื้อพุ้น คือสิได้เกี่ยวเนาะ น่ะกำลังเหลืองอยู่ นี่ก็สิพากันบุกขนข้าวขนน้ำหั่นแหละ ถ้าทางเครื่องปั่นเพิ่นปั่นแล้วก่อนเนาะ เดี๋ยวจะลงลุ้นลงชมนำกันป้าลุงเอ้ย สิได้เท่าใด สิลุกบ่หรือสิได้ปีนี้เนาะ มันกุบ ลมพี่น้องเอ้ย ปั่นกับลมซ้ำ ลมพัดลงใต้พุ้นน่ะ เครื่องก็มันบ่อยากแห้งแน่ ก็ออกเป็นก้อนเป็นโงนนำเนาะ โอ้ย ลมอู้ แม่น้องนิวเพิ่นให้ไปเกี่ยวข้าวให้ก็บ่ได้ไปพี่น้องเอ้ย เพราะว่ามื้อนี้เฮาก็โจะปั่นข้าวเฮาก่อน เฮ็ดเวียกของเฮาก่อนเนาะ ดีมุกดีใจหลายเด้อพี่น้องเอ้ย ที่ว่าได้ปั่นบัดนี้เนาะ แต่กี้นะ โอ้ย พายุมาแต่ละเทื่อนี่ โอ้ย ยากแล้วบัดนี้ก็อย่าฟ้าวมาก็แล้วกันเด้อเนาะ ยังสิมาอีกอยู่บ่ หรือแนวใด บางข่าวคราวนี่คือว่าสิมาอีกอยู่ รอบสุดท้าย ลูกสุดท้ายพุ้นน่ะ วันที่สุดท้ายบ่ หรือแนวใดแหละ ถ้าเบิ่ง เอา อันนี้ก็คือกำลังใจของชาวไร่ชาวนาเฮาพี่น้องเอ้ย ที่ได้เห็นหมากเห็นผลเนาะ การที่เฮ็ดไร่เฮ็ดนา หลังสู่ฟ้าหน้าสู่ดินมาหลายมื้อหลายยาม เพื่อสิเก็บกู้เข้ามา อีกมาโฮมกันได้ เพื่อสิมาเป็นเม็ดข้าวนี่ก็บ่แม่นง่ายเด้อพี่น้องเอ้ย ล้มลุกคลุกคลานเนาะ จั่งใดก็กำลังใจให้กันคือเก่า สู้ๆ เห็นแบบนี้ก็มีแฮงใจได้อพี่น้องเอ้ย จักสิลุกจักสิได้แต่ปีนี้เนาะ จักสิได้แหละ ลองเบิ่ง เพราะว่าข้าวเฮาก็ทันได้เบิด ยังอยู่ ยังข้าวพวกข้าวกลางนั่นแหละ รอบแรกสิแม่นพวกข้าวดอเนาะ เดี๋ยวมาลุ้นนำกันว่าสิได้จักสอบกันแท้บัดนี้เนาะ เพราะว่าเฮาก็แบ่งกันหลายคนพี่น้องเอ้ย มันหลายสอบอยู่ก็หลายคนแบ่งเนาะ ก็เลยได้ผู้ ละ 10 ละ 20 นี่แหละ แบ่งกันกินเนาะ ไปซะ เดี๋ยวจักหน่อยลงเบิ่งเด้อป้าลุงเด้อเนาะ เดี๋ยวเฮ็ดกินให้เพิ่นก่อนแป๊บหนึ่ง เดี๋ยวลงไปต่อคลิปให้พี่ให้น้องเบิ่งอยู่ทางไฮ่นาพู้นแหละเนาะ ตอนนี้ก็เพิ่นปั่นกำลังใกล้สิแล้วแหละ ยังเก็บกู้อยู่พู้น ของข้าวใหญ่เฮาน่ะสิได้ส่ำใด เดี๋ยวมาดุนนะมาชมนำกัน ข้าวนาปีปีนี้ รอบแรกพี่น้องเอ้ย สิแห้งหมานอยู่บ่เดือนนั้นใดเนาะ เอ้า เดี๋ยวจบคลิปไปก่อนแป๊บหนึ่งเนาะ โดย ไปเด้อ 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 ได้เวลาได้ มาเด้อ มาเด้อ แบกได้แบกเอา คือลุงจ้อยบอกได้นี่ เฮ้ย มาเด้ออินเตอร์ มาเด้อ มาเด้อ ไป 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 ลงไปเบิ่งไป ว่าสิได้จักสอบพี่น้องเอ้ย ไปเบิ่ง ไปดุนนำกัน ได้เท่าไหร่เด้บัดนี้ สิลุกหรือสิจม คือสิหนักเกินแล้วเนาะ ข้าวเปียก โย วะ ฝนตกใส่เลย มันก็เปียกแล้ว มันบ่เปียกแล้วมันแปะ ไปจักสอบ นับดูครับ ฝนมาอีกแล้วพี่น้องเอ้ย ฝนมาอีกแล้วฝน บ่อะไรก็ได้เนาะ บ่ทันช่ำได้ติ เก็บกู้บ่ทันได้นี่เนาะ รีบเอาขึ้นรถแรกเอิ้นเครื่องน่ะ ทำแล้วมันทั่วได้ติ โอ้ยเฮีย มีฝนมาแต่ไสแล้ววะ เว้าบ่ได้ได้บัดมาคราวเดียว โอ้ มันหมดมาแล้ว ไป 78 บ่ 78 เด้ แถวละ 10 บ่ 2 4 6 8 10 2 4 6 8 20 2 4 6 8 30 32 34 36 38 40 2 24 26 48 50 52 54 56 58 60 66 12 64 66 68 70 76 หาก็ได้ 76 สอบ ยังเดียวเพิ่นอันนั้นอยู่ อ๋อ 76 78 วะ ไปนำบ่ครูบัด 2 4 6 8 แถวละ 10 เลยหาย แถวละ 10 เป็น หนึ่ง สอง สาม สี่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด หนึ่ง สอง สาม สี่ ห้า หก เจ็ด 10 75 นะ 75 บ่ 76 เลยนะ ตัวนี้มันเดินมานะ โอ้ยเนาะ นับกับบ่คู่เพลงแล้วเนาะ นับขึ้นให้ได้หลายพอได้ เออ มันบ่นั่นนะ ถืกไม้มันเถื่อ เบิ่งก่อน เบิ่งเพิ่นอันนั้นเบิดก่อนวะ ต้อมกันเข้ามาก่อน เบิ่งกัน พลาดนะบ่ บ่อยู่ท้ายกันอยู่ บ่อยากแห้งปานใด ข้าวก็ได้ บ่งามปานใดพี่น้องเอ้ย เปียกแล้วติ ดินยังบ่แห้งวะเนาะ 77 78 79 80 ข้อยว่าอยู่ 80 พอดี บ่ฮอด 100 ซ้ำ อ้าว อันเนี้ย โอ้ เพิ่นยังเก็บกระดาษอยู่พี่น้องเอ้ยเนาะ ไปไป ทำงานก่อน น้ำก็ออกบ่อติ ออกบ่อได้มัน น้ำบ่ได้แห้งวะ ดีแล้วลดลงมาได้เนาะ ที่ว่ารถเราสิคา บ่ได้คาบ่เช้านี่ เออ ที่ว่ารถเราคาไปจักตัว แต่ว่ามันดินเหนียวนะ ยากเนาะช่วงนี้ก็ได้ ไปมากก็ยาก ไอ้เครื่องรถเครื่องปั่นก็ ฝนสิมาได้เฮ้ย พุ้นน่ะ มืดโลบบ่หรือมืดฝนนะ เนาะ ฝนสิมาอีกดอกได้นี่ โอ้ มาปกเด้อ วันที่หยังมื้อนี้เบิ่งก่อน ที่ 20 ได้พี่น้องเอ้ย มีฝนมีอันนั้นอยู่บ่ มีพายุอยู่บ่ อินเตอร์ ลงมาหน่อยแม่ เอาได้ๆ บ่อ้ายนะ บ่อ้าย ถ้าพุงงอมพุงอยากลง พอดีเบิดพอดีว่ะ ถ้าหมู่งอมจังลงเพิ่นว่า ลงไปจังหมู่งอม สบายดี โอ้ย ให้หมู่เอางอมก่อน เดี๋ยวเพิ่นสิบืนผู้เดียวเพิ่น ตะ หมู่เพื่อหมู่งอมมา เบิดเลยนะ งอมง่ายนี่นะ หมู่บ่ได้งอมง่ายเด้นี่ งอมได้นี่ เขาบ่ได้ยอมได้ว่ะ มันสิยอมง่ายวะ เขาบ่ได้งอมง่ายเด้อ แบบนี้แบกได้ แบกเอา บ่ ลุงจอยบอก แบกได้แบกเอาบ่ได้ว่านะ เขาบอกว่าไผแบกได้หลายๆแล้วว่ะ เอ้ย จ้าลูก ไปแม่ฉันไปแบกแม่ คันเจ้าอยากได้หลายนะ นี่พูดข่อยนำ หาก็ได้ 70 76 ได้หลาย พอดี 80 ถมป้าเบ้าอยู่ดอกหั่นน่ะ เพื่อเพิ่นสิกี่ด้านเนี่ย 10 ยังว่าอยู่ เนาะ เป๊ะเลย เออ เรา 80 บ่ป้าเพิ่นน่ะ เออ 80 คือกันกับข่อย เก็บเสียงตัว เจ็ด เจ็ด คนเดียวแล้วร้อย อินเตอร์นี่อยากได้หลาย ฮอด 100 พู้นเพิ่นว่า อยากได้หลาย อยากได้หลาย บ่ คนอยากได้หลายนี่ เออ อยากได้หลาย บ่ เฮ็ดเมื่อยติ เฮ็ดเมื่อยอยากได้หลายบ่เอาเนาะ เออ บ่เอาเลย บ่ได้ก็อย่ามันติ บ่ได้ก็อย่า เว้าเองเฮานี่เนาะ ไปแม่ไปแบกพู้น แบกเข้าไป แบกเลย ไปแบกเข้าไปลูกไป เลยไปแล้ว เลยไปพู้นแล้ว พู้นแล้ว ห้องสี่พู้นแล้ว เลยไปห้องสี่พู้นแล้วเนาะ เออ บ่อนมันสิได้เงินพู้นแล้วบ่ น้องเพิ่นตื่นเมื่อยเนาะ เดี๋ยวกลัวมันตื่น อุ้ย กล้วยนะ เดินมาจาก โอ้ย พุ่น เราเอาไม้ค้ำอยู่ กล้วยเรากับพี่น้องเอ้ย คนกายไปกายมากระท่วงให้แซวได้ เครือใหญ่ หลายวี เครือหนึ่งก็ได้ ลมช่ำน่ะ มืดมาได้ ข่อยว่ามืดลมบ่หนึ่งมืดฝนว่ะ มืดฝนนะจ้า มันมา ไปยืนท่วงนี่นะติ ท่วงอยู่นี่แหละ เอาให้เพิ่นปั่นแล้วก่อนนะว่าเฮาจังไปอันนั้นก็ได้ เพิ่นยังเก็บขี้ด้านอยู่พี่น้องเอ้ยเนาะ ได้เจ็ดสาม คำ 70 70 ครึ่ง บ่ครึ่งก็ใกล้อะนะ ใกล้สิครึ่งอะนะ อาจสิได้อยู่ดอก แปดอันสี่นะ เพิ่นก็สามสี่ ฮะ 80 เลย สอบ 77 ลูกแก่มาด้อยหนึ่งบ่ รวมมันก็ 77 เมตรเลย ฮะ ใส่เบิดนั่น โอ้ย ยังหลายเติมนะ ขี้ด้านแล้วก็ 77 78 79 80 คำ 80 แล้วก็ได้เอาสี่สอบเนาะปะ เออ มันหอด 80 แล้วก็เอาสี่ได้ปะ 20 สอบ เพิ่นเอาอยู่สอบหนึ่งพี่น้อง อันว่าลุงว่า จาลุงกี้นั่น เราบ่มีคนเฮ็ดเพิ่นว่า คือเห็นเราไปผู้เดียวแล้วเช้านี่ เราคันเฮาคนเฮาช่วยนั่นได้ 30 ต่อสอง อัน 20 30 ต่ออัน เออ นั่นหนึ่งเพิ่นว่า 30 สอบ ไปช่วยแล้วว่ะ เราสิเอาให้เฮาคนเฮาช่วยนะ อันนี้เฮาบ่ได้ช่วยเนาะ เพิ่นให้แต่คนเพิ่นเองนะ เออ คนเพิ่นเอง อัน 20 สอบเพิ่นเอาสอบหนึ่ง แต่ลุงกี้นี่เราบัดบ่มีคนเพิ่นว่า เออ เราบ่มีลูกน้องไปนะ ข้อยสิไปช่วยเปล่า ข้อยบ่พอมื้อดอกซ้ำนี่เนาะ เราเป็น ช่วยลาวก็พอได้เติบได้ 30 เราบ่มีคนงานติ เราบ่มีคนงานเพิ่นว่านะ เออ เฮ้ย จักแล้วเฮ้ย นั่นของตัวเองหั่นน่ะ ของเราก็อยู่ลำลาวพี่น่ะ เนาะ เออ เว้ย ซ้ำนั่นก็ถือว่านั่นอยู่เนาะ ยังเข้ากลางบัด ยังดูพุ้นแหละ เขานั่นก็สิบ่ได้บ่ จัก 70 80 เตรียมตัวแล้วติ เป็นหยังนั่นเฮ้ย เจ้าก็ยังบ่ทันมา บ่ทัน เออ ผู้สิแบกกันติ บ่ได้หรอกเพิ่น ว่าอินเตอร์ บ่ได้หรอก ผู้สิแบกข้าวก็ยังบ่มาอยู่ เป็นหยังล่ะ ลุงว่าหยัง แล้วบอกโทรศัพท์บ่ หึ โค้งไปพุ้นแหละเนาะ ลงนี่บ่ได้พี่น้องเอ้ยเนาะ แต่ว่าแต่เก่านี่ลงนี่ก็ได้อยู่ แต่บัดนี้มันเป็นขี้ตมกับน้ำ น้ำมาแต่บ้านแน่ แล้วก็น้ำห้องน้ำเฮาไหลลงไปแน่ มันก็เลย เทตัง เป็นขี้ตม ไว้หั่น เทตังคุ้มไว้บ่ได้บ่ โอ้เจ้า คำฝนตกนะ เนาะ เทตังกับมันก้นมันแน่เนาะเจ้า ก้นมันได้สิเปียก ไม่ห่าง หาไผ ฮะ อายิงสี เด้ กูปั่นข้าวแล้วเพิ่นสิไปทางหน้าเชียงศรีอยู่บ่ โทรมาจองแล้ว เอาบ่ได้ไปหน้านั่นบ่ แล้วไปหน้าโตหน้านี่แล้วก็ไปพุ้นแล้วบ่ โอ้ย เราบ่ได้ไปแล้วตอนนั้นน่ะ ไม่ไปบ่ เออ เราเลิกแล้ว ไปอยู่พุ้นน่ะ ไปอยู่ สิไปพุ้นบ่ บ่ได้ไปบ่นี่น่ะ เออ บ่ได้ไปหน้านี่ สิไปพุ้นเลย เออ เพิ่นโทรมาจองเครื่องปั่นนะพี่น้องเอ้ย ไผก็รีบปั่นรีบเก็บรีบเมี้ยนได้เนาะ ยันบ่ทันฟ้าทันฝน สิได้เนาะ ปั่นนำก็บ่ทัน มืดมาแล้วนี่ จักสิได้หรือบ่ได้ เฮาก็เก็บกู้นี่ก็ได้ โอ้ยเนาะ เครื่อง เป็นยากลำบาก รีบได้ซะ รีบเฮ็ดอยู่เฮ็ดกิน กินข้าวกินน้ำแล้วพากันเตรียมแล้ว เฮาก็ลงไปเก็บไป ทียนแล้วเนาะ เพราะว่าเพิ่นใส่เต็มกระสอบพี่น้องเอ้ย เพิ่นใส่เต็มกระสอบ เฮาต้องมาเทียนอีก เฮาต้องมาเทียนให้มันเป็นอันนี้อีกเนาะ เอามาเทียนให้มันมัดได้หั้นนะ โทรมาจองเครื่องปั่นกันซะนั่น ไผก็อยากปั่นให้มันแล้ว เพราะมันแดดเนาะ บางคนก็นาใกล้ทางก็สิได้ปั่นแล้วไวแน่ รถเข้าสะดวกสบาย เฮ็ดนาอยู่กลางนี่ก็ โอ้ย ยากเลยพี่น้องเอ้ย คือแมงเตอร์นี่ก็ไปกองไว้อยู่หั่นก็ลงไปผ่านลงไปสองไร่หนึ่งดอก แต่ว่ามันก็ลงไปยากนี่เนาะ มีน้ำมีขี้ตมแล้วก็ลงยากลงช้า มันบ่คือแต่เก่า พายุเข้าเลยช่วงนี้ ปีนี้ก็ฝนดีขนาดเนาะ ก็เลยเฮ็ดให้การเก็บเกี่ยวข้าวนาปีเฮาปีนี้ก็ค่อนข้างสิยากลำบากแน่ป้าลุงเอ้ยเนาะ จั่งใดก็สู้ๆ หั่นแหละ แต่ละคนพุ้นน่ะ บดมาเลยเด้อพี่น้องเอ้ย มืดมาอีกเลย มีอีกอยู่บ่ คือว่ามาอีกลูกนี้ สุดท้าย ถ่ายอีกอยู่บ่เนาะ จักหน่อยมาเลย อ่ะ เดี๋ยวเพิ่นยังเก็บขี้ด้านอยู่ กู้แยงกู้หยังอยู่ ปีนี้ข้าวดอเฮาก็ได้อยู่ 76 77 นี่แหละเนาะ เพื่อเพิ่นนั่น ประมาณนั่นแหละ 77 78 นี่แหละพี่น้องเอ้ย ก็ถือว่าหลายพอสมควรอยู่เนาะ แล้วก็มาจัดแบ่งกันบัดนี้ ไว้ใส่ ไว้ใส่ ใช่ ให้แมงเทือกกับไข่ในดอกว่าจันเพิ่นยังอยู่อยู่ ให้เพิ่นแก่เมือเลยเนาะ ช่วยกันหลายคนเก็บมันจั่งไวแน่เนาะ มืดปนมาแล้วพุ้นน่ะ ฝนก็สิตก เอา เดี๋ยวไปอยู่เฮ็ดอยู่เฮ็ดกินก่อนป้าลุงเอ้ย พุ้นลุงจ้อยแล้วคั่วเป็ดอยู่ เดี๋ยวให้เพิ่นกินข้าวกินน้ำแล้วเพิ่นเอาข้าวเอาน้ำเพิ่นก็ไปทางอื่นเนาะ เดี๋ยวเฮาก็สิมาเก็บข้าวอีกเดี๋ยวมื้อนี้ก็เมี้ยนข้าวเมี้ยนน้ำนี่แหละ เดี๋ยวจักหน่อยผัดไปรับลูกอยู่โรงร่ำโรงเรียนเนาะ ตอนนี้ก็เป็นเวลาเที่ยงแล้ว ไปค่ะ เป็นเรื่องเด้อค่ะ สิขอจบคลิปไว้เพียงส่ำนี้ก่อนเนาะ ไว้พ้อกันอีกคลิปหน้า คลิปนี้ฝากเป็นกำลังใจ ขอบคุณ ขอบคุณพ่อแม่พี่น้องเนาะ เบิดสุผู้สุคน ที่ให้กำลังใจกันโดยตลอดมาพี่น้องเอ้ย มื้อนี้ก็ได้มาปั่นข้าวปั่นน้ำเป็นที่เรียบร้อยเนาะ ก็ยังเหลือข้าวที่มันยังบ่สุก เดี๋ยวรอถ่าอีกจักมื้อก็จะได้เก็บเกี่ยวอีกรอบนี้ เป็นรอบสุดท้าย ก็คือสิเบิดพี่น้องเอ้ยเนาะ ปีนี้ ปีหน้าว่ากันใหม่อีกเนาะ ไปซั่นลาแล้ว สบายดีกันเบิดสุผู้สุคน อยู่ดีมีแฮงกันเลยเนาะ สบายดีเด้อ ไปเลย มืดฝนก็มานำเด้ เก็บบ่ทันช่ำได้บัดนี้ สิหนีฝนอีกก็บ่แม่นง่ายอีก งานหนักแล้วบัดนี้เนาะ เจองานหนักเลยพี่น้องเอ้ย แบกกระสอบ